คลื่น 96.5 เสียงใส 104.5 ดังไก๋กระชอน ของบ่ดีบ่เอามาต๋ำ ของบ่ลำบ่เอามาป้อน ปรมัตถธรรมตี้เป๋นยอดมอนของพระชินวรทรงตรัสสอนสั่ง มันมาสัพพะเรื่องในล้านนาและภูมิผญาของคนบ่าเก่า ถ้าบ่ฟังคนเฒ่าตุ๊เจ้าเปิ้นสอน มีผ้าตั๋วขาดหมอน มีตี้นอนขาดมุ้ง วันหน้าวันต๋ามันจะหยาบยุ่ง แตกฟุ้งเหมือนไฟหลงเปีย แผ่นดินจะมีแต่คนชั่ว คนจะลืมตั๋ว ผัวจะลืมเมีย วัยรุ่นจะกิ๋นเหล้าเมาเบียร์ สังคมจะเสื่อมเสีย ครอบครัวจะแตกแยก ถ้าฟังคนเฒ่าตุ๊เจ้าเปิ้นสอน มีผ้าตั๋วมีหมอน มีตี้นอนมุ้งแขก แผ่นดินบ่เอาฮ้อนแตก วัยรุ่นจะบ่แหกกฎเกณฑ์ปองฮีต จะดีรายก๋านธรรมะสร้างสรรค์ชีวี ฟังเต๊อะจะมีแต่คุณประโยชน์ ฟังธรรมะแล้วพิจารณา บ่ใจ้เข้าหูขวาแล้วออกหูซ้าย มีประโยชน์เมื่อนำมาใจ๊ในชีวิตอย่างมหาศาล เตือนบ่หื้อได้ประมาท บ่ขาดเรื่องกิ๋นเรื่องตาน คนมีศีลย่อมดลบันดาล หื้อสุขสำราญเจริญรุ่งโรจน์ พ่อคนเฒ่าเปิ้นเข้าวัดวา น้อมนำศีลมารักษาผายโผด คนบ่าเดี่ยวจิตใจ๋เหี้ยมโหด ขี้มิ่งขี้โขดหยาบจ๊าป่าเถื่อน ไหว้วอนเอาแบบคนเฒ่า กำพระเจ้าเปิ้นสอน แล้วจะเย็นเมื่อนอน แล้วบ่ฮ้อนเมื่อนั่ง ของความงอกงามในธรรมขององค์พระสัมมาสัมพุทธเจ้า จงมีแด่บรรดาท่านสาธุชนพุทธบริษัททุกๆ ท่าน ตี้ฟังรายก๋านทานธรรมทางสงบ สถานีวิทยุกระจายเสียงวัดฝายหิน จะออกอากาศทุกๆ วัน ญาติโยมตังหลายได้ฟังกั๋น โดยก๋านนำของท่านพระครูสมุห์วิสุวัฒน์ สุวัจโจ เจ้าอาวาสวัดฝายหิน เป๋นผู้จัดสรรก๋านออกอากาศหื้อญาติโยมได้ฟังกั๋น ทางธรรมะ สาระน่าฮู้อย่างต่างๆ นานา เพื่อเป๋นอาหารจิตอาหารใจ๋ ร่างก๋ายของคนเฮาก็มีสองนคร ก๋ายนครกับจิตนคร แต่ละอย่างนี่ก็ทำงานแตกต่างกั๋นไปเล็กๆ น้อยๆ ก๋ายนครนี่จะต้องนำวัตถุสิ่งของนำเข้าไปสู่ในร่างก๋าย ส่วนจิตนครนี่ก็คือนำเอาผัสสะ คือเวทนา ความฮู้สึก ความฮู้สึกในก๋านโกรธ และในก๋านได้กลิ่น รูป รส กลิ่น เสียง รูป รส กลิ่น เสียงนั้นเป๋นเรื่องตี้สำคัญ ถ้าจิตใจ๋ของเฮาไปปรุงแต่งขึ้นมา ก็จะเกิดความทุกข์ขึ้นมา ญาติโยม วันนี้ตรงกับวันตี้ 8 แฮม 13 ค่ำ เดือน 5 เหนือ เดือน 5 วันสุดท้ายละ วันพูกแถมวันนึ่ง วันพูกวันตี้ 9 ซึ่งจะตรงกับวันเสาร์ จะเป๋นเดือน 5 จากหั้นกับวันตี้ 10 จะเป๋นเดือน 6 ละ เดือน 6 นี่เสียอังคารวันเดียว ต๋ามจันทรคติ หมอดู โหราจ๋ารย์ คนเฒ่าคนแก่เปิ้นสอนไว้ ญาติโยมสาธุชนทุกๆ ท่าน เฮาจะได้ยินกำอู้อยู่สม่ำเสมอว่า ปัญหาของบ้านเมืองเกิดขึ้นเนี่ยนะ อาตมาก็เคยเล่าหลายครั้งหลาย ได้ฟังหลายครั้งหลายหนแล้วว่า มหันตภัยร้ายของสงคราม ความเหลื่อมล้ำเศรษฐกิจ วิกฤตโรคระบาด ธรรมชาติถูกทำลาย การล่มสลายในด้านการศึกษา หลายๆ คนไปตี๋ความหมายว่าเมืองไทยเนี่ย การศึกษาล่มสลาย ถ้าอู้เถิงความจริงแล้วก็ล่มอยู่ ล่มสลายในยุคนี้ บ่ได้ล่มสลายในยุคโบร่ำโบราณ แต่ก่อนเฮาสอนหนังสือหนังหากั๋น มีวิชาศีลธรรม มีวิชาก๋านท่องอักขยาน จะกล่าวถึงพลายแก้วเวียวไว เมื่อบิดาบรรลัยและแม่พาหนีไปอาศัยอยู่ในกาญจนบุรี เฮาก็จะท่องกั๋น บทอักขยาน จะกล่าวถึงพลาย มาจะกล่าวบทไป เทพไท้สิงสู่พฤกษา สงสารนางจันทร์กัลยา เจ้ามาเหนื่อยยากลำบากกายเนี่ย สมัยก่อนหื้อท่อง ท่องแล้วก็หื้อจินตนาก๋าร ก๋านศึกษาในสมัยโบร่ำโบราณนี่เป๋นก๋านศึกษาตี้เอื้ออำนวยอำนวยสะดวก ละอ่อนฮู้มีหิริมีโอตตัปปะ เกรงกั๋วต่อบาปกรรมตี้ได้ทำลงไป เถิงเวลาก็มีก๋านไหว้ครู เจอครูก๋างตางเนี่ย ก๋างต้าก๋างตาง ละอ่อนจะต้องหยุดแล้วก็ทำความเคารพครูบาอาจ๋ารย์ เปิ้นเตียวผ่านมา ถ้าใผบ่ทำความเคารพ ถ้าเป๋นครูประจ๋ำจั๊น เปิ้นจะฮ้องไปละ เมื่อวานนี้ทำไมเธอไม่เคารพครู เธอมีปัญหาอะไร ทำไมเธอถึงไม่มีมารยาท ละอ่อนคนนี้จะเสียใจ๋ขนาด เพราะฉะนั้นครูใหญ่ครูน้อยครูหยังก็จ้าง เตียวฮู้จัก ขับรถเครื่องผ่านมา ขี่รถถีบมา หรือว่าเดินผ่านมาเนี่ย เด็กนักเรียนจะต้องทำก๋านเคารพ นอบน้อม ถ้าจะเปรียบเทียบหลักธรรมในพุทธศาสนา ก็คือว่าสิกขาคารวตา เคารพในก๋านศึกษา เคารพในก๋านศึกษานี่ก็คือเคารพตั้งแต่ครูบาอาจ๋ารย์ เคารพตำรับตำรา สุมาเต๊อะ บ่ได้อู้อันเนี้ย ใผเอาตี๋นไปย่ำหนังสือหนังหาเนี่ย คนเฒ่าคนแก่เปิ้นจะด่า เปิ้นจะว่า บาปกรรม ฮู้จักบาป ฮู้จักบาป บุญคุณโต้ษ เปิ้นฮึย่ำ เพราะว่าอักษรเนี่ยนะ ถือว่าเป๋น ถ้าเป๋นอย่างเดียวเป๋นของศักดิ์สิทธิ์ ใผไปย่ำ สมมุติข้าม บ่ต้องย่ำละฮะ ญาติโยม แค่ข้ามมานะก็โดนด่าละ ป้อแม่เปิ้นจะด่า เปิ้นจะสอนละอ่อนหื้อ จึงหื้อมีหิริโอตตัปปะตั้งแต่น้อยๆ มาละ ทีนี้ก๋านศึกษาทางด้านยุโรปตะวันออก อารยธรรมตะวันตก บ่ใจ้ตะวันออก อารยธรรมตะวันตกนี่เป๋นก๋านศึกษาแบบไร้ขอบเขต ไร้พรมแดน เอาละอ่อนมากราบเท้า วันไหว้วันครู ฝรั่งหันว่าเป๋นก๋านละเมิดสิทธิเสรีภาพของละอ่อน มีก๋านเคารพผู้หลักผู้ใหญ่ ไปดำหัวคนหลักผู้ใหญ่ อย่างปี๋ใหม่เฮาเนี่ย ใก้จะเถิงเนี่ย เปิ้นเอาดำหัวผู้ว่าพ่อง ดำหัวผู้อำนวยก๋านพ่อง ดำหัวคนนั้น ดำหัวคนนี้ ทำหื้อละอ่อนมีจิตใต้สำนึก บ่ลืมบุญคุณของป้อของแม่ บ่ลืมบุญคุณของครูบาอาจ๋ารย์ บ่ลืมบุญคุณของแผ่นดิน เจ้าฟ้าเจ้าแผ่นดิน เจ้าฟ้ามหากษัตริย์ กู้เอกราชของเฮาขึ้นมา เฮาได้มีแผ่นดินอยู่ตึงมื้อตึงวันเนี่ย ได้กิ๋นได้อยู่ อยู่สุขสบาย แต่ละอ่อนมองกลับมองนี้ มองข้ามไปเลย ก๋านศึกษาต้องเป๋นแบบอเมริกา ก๋านศึกษาจะต้องแบบยุโรป เป๋นก๋านศึกษาตี้พัฒนาสูงขึ้นนะ ว่าไปปู๊น มันสูงแต๊กา อะหยังสูง ก๋านศึกษาสูงก็จิตใจ๋คนสูง ฝรั่งมีแต่ข้ามหัวตุ๊เจ้านั่งอยู่ เตียวข้ามพัดตัดหน้าผ่านต๋า บ่มีกิริยา บ่มีมารยาท กระด้างกระเดื่อง เฮาก็เข้าใจ๋ว่า เออ มันเป๋นบ้านเปิ้น นิสัยบ้านเปิ้นนี่เป๋นจาเอี้ย แต่ว่า อันนี้มันบ่ใจ้ บ่ใจ้ว่าเป๋นบ้านอะ ในเมื่อคุณมาเถิงเมืองไทยเนี่ย คุ ควรจะต้องศึกษาก่อนว่าคนไทยอะ เปิ้นมีจารีตประเพณี มีความเคารพต่อสิ่งศักดิ์สิทธิ์ หื้อเกียรติซึ่งกั๋นและกั๋น อันนี้นี่บ่มีเลย ข่าวในหน้าหนังสือพิมพ์ ข่าวในเฟซ ข่าวในไลน์ ข่าวในทีวี ตี้คุณหมอไปเผลอไปนั่งคันไดบ้านฝรั่งคนนึ่ง บ้านเจ้า ญาติโยมคงจะเข้าใจ๋ละ ไอ้ฝรั่งคนนี้เป๋นใผ และอยู่ๆ ก็มาเตะคุณหมอ ต๋อนแรกก็ยอมรับสารภาพ ไม่ได้ทำด้วยความโมโห นึกว่าเป๋นคนจีนก็เลยเตะ ต่อมาพลิกกำหื้อก๋านครับ เขาว่าเผลิด เผลิดแต๊ เผลิดว่าเอาตี๋นตั้งก๋างหลังบนปู้นนะ แมะริมคอนะ ถ้าเผลิดหกล้ม สิ่งนึ่งตี้จะต้องกล่าวคือ ขอโทษครับ ผมไม่ได้ตั้งใจนะครับ ขอโทษครับ ขอโทษ ขอโทษ แล้วก็หายูกหายามาทาหื้อ แล้วถามมาหยัง มีธุระหยังครับ นี่เป๋นหน้าโต้ษว่าเปิ้นบุกรุกเคหสถาน กำว่าบุกรุกนี่ญาติโยม มันจะต้องมีเจตนาในตางตี้บ่ดี เช่น เข้าไปในเคหะ เข้าไปในบ้านเฮือนเปิ้น ในยามวิกาล เข้าไปในบ้านเฮือนนะ แต่ถ้าเข้าไปตางนอกเนี่ยนะ ก็บ่ถือบุกรุกละ เช่น คนมาขายของ คนมาส่งของ คนมาทำงาน อันก็บุกรุกหมดเลย สถานแห่งนั้นก็บ่ได้ประกาศในวันสถานที่ส่วนบุคคล ห้ามเข้าไปเด็ดขาด ใครเข้าไปละ ถือว่าเป๋นก๋านบุกรุก ถ้าเขียนป้ายอี้คุณหมอไปเข้าไปละ ด่ากำหยาบคายอย่างต่างๆ นานา เปิ้นก็ไปค้นดูประวัติของฝรั่งคนเดียว อันนิสัยเป๋นจั่งใด ปอดโธ่ เป๋นเจ้าบ้านเปิ้น เปิดแอร์ 16 องศา 16 องศาเนี่ยมันเต้ากับเดือนมกรา เดือนธันวาน่ะ เดือนธันวานี่ 20 องศานี่ก็สั่นงอกๆ แล้วนะ 16 องศา 16 องศาเนี่ย เจ้าของบ้านเปิ้นน่ะ ต้องได้มาซ่อมแอร์บ่อยขนาดนั้น เปิดควันค่ำคืนฮู้ แต่เป๋นหยัง ไฟแกจ่ายเอง แต่แอร์เนี่ยทำงานตลอด มีอยู่วันนึ่งเจ้าของตี้ไปซ่อมแอร์ถูกๆ แกบ่อยู่ เปิ้นก็เลยไปถือวิสาสะขึ้นไปแก้ไขหื้อจ๋นกระทั่งแอร์มันดี อ้าว จะไปแจ้งความเปิ้นน่ะ ฐานบุกรุก เปิ้นบ่ได้ลักหยังสักอย่าง เปิ้นบ่ได้เอาของมาแตะต้องของ ไปเอากล้องวงจรปิด บ้านแกมีกล้องวงจรปิดเต็ม เปิ้นบ่ได้ลักได้จกอะหยัง นี่ล่ะญาติโยม ก๋านศึกษา ก๋านศึกษาตี้มีระบบไร้พรมแดน ผลก๋านศึกษามันจะออกมาจริง อันนี้หนึ่งในล้านนะญาติโยม มีแถมนักอยู่นะ ตี้เปิ้นว่าเป๋นข่าว บ่ตกเป๋นข่าว โดยเฉพาะเพศแม่ญิงเนี่ย ถูกรังแกหลายสิ่งหลายอย่างจากฝรั่ง จากฝรั่งตะวันตก ตี้มาแอ่วบ้านเฮา และมาสร้างปัญหาอย่างหลายสิ่งอย่าง ตี้แม่ญิงบางคนเปิ้นก็บ่กล้าไปแจ้งความ เพราะก๋านศึกษาตี้ว่าล่มสลายเนี่ย มันล่มสลายเนื่องจากเฮาเอาอารยธรรมตะวันตกเข้ามาครอบงำ ครอบงำ แล้วเฮาเลยก๋ายเป๋นบุคคลตี้มีนิสัยตี้ก้าวร้าว ว่าไป มาห้ามบ่หื้อตี๋เด็ก เอาไม้เปลวมาเผาไฟ ต่อไปเราจะไม่มีการเฆี่ยนเด็กตี๋เด็ก บ่าเดี่ยวนี้ละอ่อนยกพวกตี๋กั๋นละ ครูบาอาจ๋ารย์ห้ามบ่ได้ ตี๋บ่ได้ เฆี่ยนบ่ได้ เอาละ ไปแจ้งความละ ทำร้ายร่างกาย อาตมาภาพสมัยเป๋นละอ่อนน้อย มืออาตมายังเป๋นฮอยน่ะ เพราะว่าครูประจ๋ำจั๊น ครูตี้สอนหนังสือเปิ้นบ่อยู่ แล้วปากั๋นล่นออกมาตางนอก ครูใหญ่หันเข้าใส่ก็จับไม้นี่ฟาดอะ มืออาตมานี่บวมหมด เพราะอาตมาเอามือเข้าอุ้มก้น แล้วก็เปิ้นก็เฆี่ยน มือนี่บวมหมดเลย ไปหาแม่ แม่ก็เฉย ป้อแม่บ่ได้ว่าสักอย่างว่า เออ จับกั๋นละ มันหายหรอก คนอื่นเปิ้นจะมาเฆี่ยน อ่ะ ป้อแม่เปิ้นจะว่า ป้อแม่บ่เกยเอา ป้อแม่บ่เกย บ่เกยเข้าข้างลูกเลย ตรงกั๋นข้าม ป้อแม่กลับสอนหื้อลูกสำนึกในความเป๋นนักเฮียน ในก๋านเป๋นนักเฮียนนักศึกษา แตนตี้จะเอ็ก แตนตี้จะด่าว่า โอ้ ครูมาเฆี่ยนลูกข้าเจ้าอย่างเป๋นล่ำเป๋นเหลียวเนาะ มือปอเบาะปอบวม แต่แม่บ่เกยด่า แม่บ่เกยเข้าข้างลูกเลย กลับถามไปว่า คนอื่นมีเป๋น 10 เป๋น 20 คนอะ เปิ้นยังบ่เฆี่ยน เฆี่ยนมึงคนเดียว อันนั้นมึงฮ้ายก่ะ ในเมื่อป้อแม่บ่เข้าข้าง เฮาก็บ่กล้าวิ่งแล้วเนี่ย บ่กล้าล่นแล้ว ละอ่อนน้อย หันครูใหญ่สันดวงสมัยก่อน หันครูประจ๋ำจั๊นอยู่ ผ่านหน้าบ้านเนี่ยก็ล่นไปเคารพกั๋น นี่คือความงดงามของวัฒนธรรมบ้านเฮา แต่ในขณะเดียวกั๋นนี่ อารยามตะวันตก เจอกั๋นนะ จับแขนกั๋น จับมือกั๋น กอดกั๋น แล้วบ่สนใจ๋ละ ครูบาอาจ๋ารย์เป๋นใผอย่างใดนี่ มีบุญคุณอย่างใดบ่สนใจ๋ ถือว่า จ้างมาแล้วลูก จ้างมาเต๋มก้าละ จ้างมาจ๋นเสี้ยงสตางค์ละ อย่างใดก็ต๋ามใจ๋ก่ะ ละอ่อนเดี๋ยวนี้จะกึ๊ดแบบนี้ละ ละอ่อนจะบ่กึ๊ดว่า เออ ครูบาอาจ๋ารย์ เปิ้นอุตส่าห์สอนเฮาหื้อฮู้หนังสือหนังหา อุตส่าห์เดินทางมาจากของใก้ๆ ครูบาอาจ๋ารย์ตี้เปิ้นมาสอน ละอ่อนบ่สนใจ๋เลย ถือว่าจ้างละ หลายๆ ประเทศนี่ญาติโยม บ่มีวันครู บ่มีวันไหว้ครู ความสำคัญเหล่านี้มันเลยหายไป บ้านเฮาเมืองไทย บ้านปี้เมืองน้อง สมัยก่อนนี่เฮาอยู่กั๋นด้วยความสมัครสมานสามัคคีกั๋น เอามือกั๋นนะ สมมุติว่าวัดกอ เปิ้นแป๋งเจดีย์ใหญ่ๆ จาวบ้านจะต้องมีส่วนฮ่วมในก๋านทำสร้างเจดีย์ โดยก๋านแบ่งเวรกั๋นนะ วันละ มันมีอยู่เจ็ดกลุ่ม มีห้ากลุ่ม กลุ่มละ 20 กว่า 100 หลังคา แต่ละกลุ่มจะต้องมาทุกคน อาจจะกลุ่มละมีอยู่ประมาณสัก 20 คน เป๋นคนยกข้าวของ หื้อศาลา ศาลาเก๊า แล้วบ่าดินกี่ตี้มาแป๋งพระธาตุ จาวบ้านก็มีส่วนฮ่วมตวย มี 100 หลังคาเฮือน ถามศาลาว่าจะต้องใจ๊ดินกี่ก้อน แล้วมาหารกั๋น เอาละ หลังคาละ 100 ก้อน แล้วเอาปี๋มาหื้อ จาวบ้านก็แป๋งกั๋นละนะ แป๋งบ่าดินกี่ บ่าดินกี่แล้วเอาจุบน้ำอ้อยด้วยนะ เออ น้ำอ้อยนี่ น้ำตาลนี่จัดเน็ตนะ มันบ่ละลาย แล้วเอาเผา ทำหื้อบ่าดินกี่นี่แข็งก้อนอิฐ เออ ญาติโยม บ่าดินกี่ก้อนอิฐ แล้วแป๋งเจดีย์ แล้วกำว่าเอามือนี่หมายความว่า สมมุติว่า เออ หมู่บ้านนี้มันมีกี่หลังคาเฮือน ก็เอาหมู่บ้านนั้นมาจ้วย เวลาหมู่บ้านตี้มาจ้วยเฮาเนี่ย เปิ้นสร้างหยัง เฮาก็ไปใซ้หนี้เปิ้น ใซ้มือ เอาไปใซ้มือ ทุกคนมีส่วนฮ่วม อยู่ด้วยกั๋นแบบถ้อยทีถ้อยอาศัย บ่มีก๋านแก่งแย่งชิงดีชิงเด่นหยังกั๋นต่างๆ นานา อยู่กั๋นด้วยสันติภาพ อันนี้แหละวิถีแต๊ๆ ของมวลมนุษย์นะญาติโยม เป๋นวิถีดั้งเดิมของมนุษย์เฮา อยู่กั๋นแบบบ่มีความโลภ บ่มีความโกรธ บ่มีความหลง เข้ามาครอบงำ ถ้าตราบใดไม่อยู่กั๋นไปแล้วมีความโลภ ความโกรธ ความหลงเข้ามาครอบงำ เหมือนเล่นละครเนี่ยโยม ต๋ายไปแล้วสิ่งตี้โลภเข้ามา ตี้ไปโกงเข้ามา สิ่งตี้ไปลักไปจก ไปหลอกไปลวงมันก็กองหื้อหั้นจ้าดลาด เอาไปบ่ได้สักคน สิ่งนึ่งตี้นำไปคือบาปและบุญ บาปกรรมตี้สร้างลงไปเนี่ยนะ เฮาเกิดมาทุกคนก็เหมือนกั๋นอั้นหมด เพราะคนสมัยแต่ก่อนเปิ้นมองโลกอยู่โดยกับธรรมชาติ แบบทะลุปรุโปร่ง หันคนนั้นต๋ายปุ๊บเกิดปฐมสังเวชแล้ว แต่เปิ้นบ่แสดงออก ไหนๆ ก็เถิงต๋ายละ อนิจจัง ความหวังปายหน้า ช่องทวารากิจจ๊อม บ่หวั่นไหว เตรียมก๋ายไว้พร้อม หวังสู่อ้อมพญามาร ตึกตรองแล้วปล่อยวางสังขาร อยู่ไปนานหาก๋านบ่ได้ แห่งหนไหนไก๋ก็ว่าใก้ ฮู้ว่าไปบ่ไหว บ่มีใผไปว่าสักคน ต๋ายเป๋นผีเป๋นเปรต อทุกขเวทเวทนา หยังใดก็มีหมด มีกู้สิ่งกู้อย่าง อันนี้อะญาติโยม เซาะหาแต๊เน่อ แสวงหาแต๊เน่อ เข้าของเงินทองยศถาบรรดาศักดิ์ ต๋อนมีชีวิตอยู่ก็โธ่ โอ้ย กลั่นแกล้งกั๋นต่างๆ นานา ตัดจี้คนนั้นออก ตัดจี้คนนี้ออกนะ บล็อกจี้คนนั้น บล็อกจี้คนนี้ เอาตั๋วเองเป๋นใหญ่ พอต๋ายไปก็บ่ได้หยังไปตวยสักอย่าง มีแต่บาปกับบุญ มีแต่ตราบาปตี้สร้างไว้หื้อกับลูกกับหลาน จะสร้างนี่ ยังหื้อลูกหลานได้เดือดร้อน ยังหื้อลูกหลานได้เกิดความฮู้สึกตี้บ่ดีบ่งาม ปู่ย่าต๋าทวดได้ดำรงไป เพราะฉะนั้นเฮาได้อาฮับอารยธรรมจากตะวันตกเข้ามาเนี่ย อารยธรรมตะวันตกเข้ามาบ้านเฮาได้บ่กี่ปี๋นี่นะ ญาติโยม ประมาณสัก 100 ปี๋ น่าจะปอไปได้นะ บ่ได้ติด บ่ได้ แต่มาแต่ก่อนใหม่ๆ แรกๆ นี่ก็มีอยู่ มีความเป๋นไทย มีความละอายต่อบาปกรรม มีบางสิ่งบางอย่างตี้ยังอะลุ่มอล่วยกั๋นได้อยู่ แต่ต่อมาระยะหลังๆ เนี่ยนะฮะ อารยธรรมตะวันตกเข้ามาเนี่ย ครอบงำเข้ามาจ๋นกระทั่งคนไทยเฮาเนี่ย ไว้ทรงผมฮิปปี้ แต่งเนื้อแต่งตั๋ว โอ้ วับวับแวมแวม หลายสิ่งหลายอย่าง ทำหื้อวัฒนธรรมอันดีงามของบ้านเฮานี่มันหายไปหมดเลย ก๋านเสพยาเสพติดก็เช่นเดียวกั๋นญาติโยม ฝรั่งเนี่ยเขากิ๋นนักขนาดเน่อ บ่ว่าโคเคน บ่ว่ายาบ้า ยาอี ยาเลือด ต่างๆ นานา เมื่อ 2 วันก่อนได้ดูข่าว ดูข่าวฝรั่งขับรถป้ายแดง ขับรถหรู อาจจะเจ้ามากั๋นแล้ว เพราะว่ามันจะเป๋นคนบ้านเฮา แล้วก็คนตี้อยู่ข้างหลังเปิ้นก็หันเข้าใส่ โอ้ รถนี่หรูจริงๆ เนาะ แม่ หนู น้อง เมื่อไหร่เราจะได้ขี่รถดีๆ กับเขาคันนี้นะ เออ สวยจัง ปรากฏว่าฝรั่งคนนั้นบีบแตรเข้าใส่ บีบแตรเข้าใส่แล้วก็ แกก็หันหลังไปก็นึกว่าฝรั่งคนเนี้ยหลงตาง แกก็ลงไปถาม เดี๋ยวฝรั่งคนนี้ลุกขึ้นมาฟังอีหล้าค่ายก็ตบ ไอ้หนุ่มคนนี้ก็นึ่งตั๋วน้อย สอง บ่ได้เตรียม บ่ได้ระมัดระวังตั๋ว หัวฟาดปื๊น เดี๋ยวนี้อยู่โรงพยาบาล เขาก่ำลังต๋ามล่าฝรั่งคนนี้อยู่ว่า คงจะจ๋ำทะเบียนได้อะนะฮะ คงจะจ๋ำทะเบียนรถคันนี้ได้แล้วก็จะสั่งอายัดอะ กั๋วมันจะหนีออกนอกประเทศอะ บ่มีเหตุผลสักอย่างเลย แต่ถ้าเป๋นฝรั่งดีๆ ฝรั่งผู้ดีเนี่ย เปิ้นคงบ่เถิงขั้นมาตบมาตี๋มา อาตมาบ่ได้เหมาว่าฝรั่งทุกคนชั่วนะ ฝรั่งดีๆ เปิ้นก็มี ฝรั่งดีๆ แต่ในภาพโดยรวมเนี่ยก็หายากอยู่ จะเป๋นผู้ดี ทั้งหน้าทั้งหลัง สังเกตดูญาติโยม คนดีเนี่ย ต๋ามหลักของขงเบ้งมันบอกว่า นึ่ง จะฮู้ว่าคนเก่ง คนละนิสัยยังไงเนี่ย เอาเหล้าหื้อดื่ม นิสัยเป๋นอย่างใดนะ ผ่อต๋อนเมา ดูต๋อนเมา สอง เอาลาภสักการะไปล่อ คนจะดีบ่ดีเนี่ยมันอยู่ตี้มองมุมมองของลาภสักการะ เสนอปุ๊บฮับปั๊บ บ่รีรอบ่หยังสักอย่าง อันนั้นระวังหื้อดี สาม เวลามีปัญหา เปิ้งปะอาศัยได้ก่อ นี่ สามอย่างเนี้ยนะ ตี้จะฮู้ว่าคนมันจะเป๋นจะใดพ่อง เวลาเมา บ่ว่าจะเมาเหล้า เมายาบ้า ยาม้า ยาอี ยาเลือด ต่างๆ นานา เหล้ายาป๋าปิ้งเหล่านี้ สิ่งเสพติดร้ายแรงเหล่านี้ มาจากต่างประเทศทั้งนั้น บ้านเฮาอย่างเก่งก็มีหยัง บุหรี่ขี้โย เหล้าน้ำโจ้ เหล้าน้ำขาว เหล้าเถื่อน เปิ้นก็ดื่มกั๋นต๋ามกาลต๋ามเวลานะ บ่ใจ้ไปดื่มตลอดปี๋ ตลอดแล้ง ตลอดเดือน อันนี้แหละหลักธรรมในตางพุทธศาสนาตี้พระเจ้าตรัสว่า อัพยาปัชชัง สุขัง โลเก ก๋านไม่เบียดเบียนกั๋นเป๋นสุขในโลก บ่ว่าจะเบียดเบียนกั๋นตางด้านจิตใจ๋ บ่ว่าจะเบียดเบียนกั๋นตางด้านอำนาจวาสนาหยังต่างๆ นานาเนี่ย หลายคู่หลายคนนิสัยประเภทนี้ เพราะฉะนั้นนิสัยคนประเภทนี้จึงเป๋นคนนิสัยประเภทใจ๊บ่ได้ ต่อหื้อไปเป๋นผู้นำ ต่อหื้อเป๋นใหญ่เป๋นโตขนาดไหน ถ้าบ่ละนิสัยนี้นี่ ย่ำแย่ นี่คือเอกลักษณ์ของมนุษย์เฮาเนี่ย จะต้องอยู่ด้วยกั๋นอย่างสันติภาพ อย่าลืมกำพืดของตั๋วเอง ว่าเราเป๋นใผมาจากไหน ต๋ายไปเราก็เหมือนกั๋นหมด สังเกตดูหื้อดีว่า อารยธรรมตะวันตกครอบงำเยาวชนเฮาเดี๋ยวนี้ ตี้เป๋นข่าวอยู่นะญาติโยม โจมตี๋จะสถาบันพระมหากษัตริย์อันเป๋นตี้ฮักของปวงชนชาวไทย สถาบันพระมหากษัตริย์จะต้องอยู่คู่กับคนไทยตลอด ถ้าไม่มีสถาบันพระมหากษัตริย์นี่ บ้านเมืองเราจะปน ไม่มีเหลือเลยนะญาติโยม ตึงมื้อตึงวันตี้เป๋นอย่างนี้ เพราะเฮามีพระบารมีของสถาบันพระมหากษัตริย์ปกป้องคุ้มครอง และละอ่อนตรงนี้ บ่ได้เฮียนประวัติศาสตร์ วิชาประวัติศาสตร์หายไปละ บ่ได้เฮียน เฮียนน้อยเดียว แล้วบ่ได้เอาไปเป๋นแนวข้อสอบเข้าระดับมหาวิทยาลัยแล้ว แต่ก่อนเฮาเฮียนประวัติศาสตร์ พอเฮียนเข้าไปปุ๊บนะ ครูตี้สอนประวัติศาสตร์เปิ้นจะปลุกจิตใต้สำนึกของละอ่อน หื้อฮักชาติศาสนาพระมหากษัตริย์ ชาติศาสนาพระมหากษัตริย์อันเป๋นตี้ฮักยิ่งของปวงชนชาวไทย สมัยเป๋นละอ่อนน้อยเนี่ย นึกเถิงพระสมเด็จพระนเรศวรเป๋นกู้บ้านกู้เมือง อาจ๋ารย์เปิ้นสอนว่า ถ้าเราไม่มีพระองค์ท่าน ป่านนี้เราได้นุ่งผ้าสโลงกั๋นทั้งบ้านทั้งเมือง ภาษาตี้ใจ๊เราบ่ได้อู้ภาษาเมืองเหนือละ จะเป๋นภาษามะละแมงปู้นละ มิงกะบะ เฮาจะตกเป๋นเมืองขึ้นของพม่าละ เฮาบ่ได้ควบคู่เอกราชมา แต่ด้วยพระปรีชาสามารถของพระองค์ท่าน ขนาดบ้านเปิ้นเมืองเปิ้นประเทศอินเดียใหญ่ขนาดไหน ตกเป๋นเมืองขึ้นของประเทศอังกฤษ เมืองไทยแต๊แม่มต่อเมียเฮายังบ่ได้เป๋นขี้ข้าของใผ โดยพระบารมีอันเชี่ยวชาญ และชาญฉลาด ในก๋านฮักแผ่นดินไทย ฮักศิลปะ ฮักวัฒนธรรมบ้านเฮา ทำหื้อเฮาบ่เป๋นขี้ข้าของประเทศ ของตุ๊เฒ่า ของชาวตะวันตก เพราะเฮามีผู้นำ นั้นก็คือเจ้าฟ้ามหากษัตริย์ ใจ๋อยากจะหื้อทางก๋านเปิ้นเนี่ย เปิดหลักสูตรประวัติศาสตร์ขึ้นมา ประวัติศาสตร์ด้านเกี่ยวกับพระราชกรณียกิจของสถาบันพระมหากษัตริย์ไทย หื้อละอ่อนได้เฮียนฮู้ตวย จาบจ้วงกระทั่งสถาบันพระมหากษัตริย์ บ่มีจิตใต้สำนึกในความเป๋นมนุษย์นี่ น่ากลัวมากญาติโยม และความล้มเหลวในด้านการศึกษาเนี่ย มันล้มเหลวตรงนี้ ถ้าถามว่าเด็กไทยเก่งไหม โอ้โห ญาติโยมไม่พอกะ ละอ่อนไทยไปแข่งกีฬาโอลิมปิก มันจะกีฬาไปแข่งวิทยาศาสตร์โอลิมปิก ละอ่อนบ้านเฮา ได้ฮับรางวัลเหรียญทอง คว้ารางวัลเหรียญทองอันดับหนึ่งของโลกมา ประเทศตี้ประสบผลสำเร็จในด้านการศึกษา เปิ้นประเทศหยังกะ เนเธอร์แลนด์หยังกะ สวิตเซอร์แลนด์หยัง มันได้สักเหรียญเลย ประเทศไทยเฮาละอ่อนเฮานี่เก่งนะ เออ แต่สิ่งนึ่งตี้น่ากลัวมากตี้สุด เฮาเก่งด้าน IQ ด้าน IQ Emotion Quotient EQ Emotion Quotient แต่ IQ เนี่ย เฮาสู้เขาได้ แต่ EQ เนี่ยน่ากลัวมาก Emotion คือด้านอารมณ์ ควบคุมอารมณ์ หรือทางด้านจิตวิทยา ด้านคุณธรรม ประเด็นนี้ก็เริ่มละ ป้อแม่ว่าอย่างนี้บ่ใค่ได้ละ วันสำคัญของป้อของแม่ วันสำคัญของครูบาอาจ๋ารย์ วันสำคัญของสังคมเนี่ย เลยโดนเป่าหูกั๋น เออ มันจะสำคัญ จะไปหยัง ไปไหว้หยังป้อแม่อะ กราบมันได้หยัง ไปเจดีย์นี่ไปกราบบ่ลิดกีนะ ก็ เอ้า ว่าไปปู้น เนี่ย ญาติโยม น่ากลัวไปอย่างมาก เพราะฉะนั้นก็เถิงเวลาตี้เฮาจะต้องปาละอ่อนเข้าวัดเข้าวา ปาละอ่อนเนี่ย หื้อมีสัมมาทิฏฐิตั้งแต่น้อย มีความเห็นตี้ถูกต้อง คือมีความคิดเห็นตี้ถูกต้องต๋ามขนบธรรมเนียมประเพณีและวัฒนธรรมบ้านเฮา วันนั้นละจะเถิงวันแห่งความสมานสามัคคีจะเกิดขึ้น แต่มาเถิงต๋อนนี้เนี่ยน่ากลัวมาก กั๋วมันจะลุกลามไปเถิงยอมทุกข์ยอมยาก ประเพณีและวัฒนธรรมบ้านเฮาเนี่ย หาตี้ไหนบ่ได้นะญาติโยม ฝรั่งเปิ้นบันทึกไว้ จัดโคโรมินัสเปิ้นบันทึกว่า โอ้โห เกิดมาไม่เคยเห็น วันหนึ่งผมตื่นสาย ผมไปเที่ยวในป่า กลับมาถึงบ้าน กลับมาถึงโรงแรมนี่ง่วงนอนหลับ เพื่อนๆ หนีเที่ยวหมดเลย เหลือแต่คนเดียว ปัจจัยกับสตุ้มสตางค์ก็อยู่ตี้เปื้อน ถือกุญแจปิดกุญแจห้องแล้วก็เดินออกมา เอา อยากกิ๋นข้าวก็อยาก ปรากฏว่าไปเจอ สงสัยก็จะเป๋นงานปอยหลวงหรืองานอะหยังสักอย่างเนี่ย เปิ้นมีโฮงทานนะญาติโยม ฝรั่งคนนี้ก็เดินเข้าไป เปิ้นก็ไปกิ๋น เปิ้นเอาแจกขึ้นมาด้วยนะ เป๋นมาม่า เป๋นข้าวผัด ข้าวซอย อาหารก๋านกิ๋นเนี่ย ขนมนมเนยเนี่ย หิ้วมาเป๋นถุงใหญ่เลย หิ้วมาป้อบ่หวั่นไหว โอ้โห ถ้าไปซื้อนี่หมดเป๋นปันอะ ก็คือว่าเงินนักอะนะ เงินเขาบ้านเฮา เขากับบ้านเฮามันต่างกั๋น นี่คือวัฒนธรรมอันงดงามบ้านเฮานี่ แต่เฮามองข้ามกั๋นไป ไปมองก๋านศึกษาแบบอารยธรรมตะวันตก เปิ้นถึงว่าเหรอ ไม่ขัดต่อสิทธิมนุษยชนอี้แล้ววะ บืนปากเขาใส่หันกาวหันไว้ แล้วประเทศอเมริกาผลิตอาวุธสงคราม ถล่มตึกหลังใหญ่ๆ เนี่ย ระเบิดลูกเดียวน่ะ ตึกแหลวหมด คนเหลือแต่กระดูก บ่ได้สักหาวเลย จ๋มเข้าไปในบาดาลเลย อันเนี้ยนะ ขัดขวางต่อสิทธิมนุษยชนกะ เฮาจะเอามาห้ำก่อ ของเฮามันดีๆ ทั้งนั้น ละอ่อนบ้านเฮาเก่งมันจะต๋าย โอ้ ละอ่อนไทยนี่เก่งมากๆ เลย ดูสังเกตดูว่าต๋อนตี้เปิ้นออกรายก๋านตี้ละอ่อนน่ะ มีความสามารถจ๋ำธงชาติ แต่ละประเทศนี่จ๋ำได้หมด โอ้ ละอ่อนอย่างว่าเก่งตี้เก่งว่า ละอ่อน 7 ขวบ 8 ขวบอะ ละอ่อน 7 ขวบ 8 ขวบ เลี้ยงเหยี่ยว สามารถเรียกเหยี่ยวมากิ๋นอาหารได้ เข้าหลอดยางได้ ละอ่อน 5 ขวบ 6 ขวบ เล่นยิมนาสติก บวกเลข คูณเลข วาดภาพ ปั้น อะหยังต่างๆ นานาเหล่านี้ ละอ่อนบ้านเฮานี่เก่งมากๆ เลย เฮาควรจะส่งเสริมนะ จะไปเห่อเมืองนอกเมืองนา มีอยู่ครั้งนึ่งฮะ ประเทศไทย ปลูกกล้วยหอม ส่งขายไปอเมริกา ปรากฏว่าถูกแซงชั่น คือหมายความว่ามีก๋ำแพงภาษีมากั้นไว้ละ บ่ฮับกล้วยหอมจากเมืองไทย แล้วก็จะปลูกเองนะ หลายสิ่งหลายอย่างนะญาติโยม เฮาพิจารณากั๋นหื้อดีๆ ว่ารากฐานของประเทศเปิ้นเป๋นจั่งใด ตี้เฮาจะต้องไปเฮียนแบบเปิ้น ของบ้านเฮาเนี่ยดีมากๆ เลย คนเฒ่าคนแก่เมืองนอกเนี่ย ก็ส่วนมากเนี่ยเหมือนกับแขกต่างบ้านต่างเมือง เปิ้นจะมี เขาฮ้องว่ามีตึกหลังใหญ่ๆ เอาคนเฒ่าไปอยู่ เถิงเวลาก็เป่านกหวีดลงมากิ๋นข้าว ลูกก็ไปเยียะก๋านเยียะงานเนี่ย บ่สนใจ๋ละ บ้านเฮานี่ โห ยิ่งเฒ่ายิ่งแก่ เป๋นปูชนียบุคคลของลูกของหลาน เสี้ยงไฮ่เสี้ยงนา เสี้ยงเต้าใดก็ยอม ขอหื้อแม่ได้หาย อุ๊ยได้หาย จากเจ็บเป๋นเย็นอุ่น จากเจ็บหนาวเมื่อยไข้ อาศัยล้อเข็นมา มาฟังเตสน์ มาฟังธรรม อันเนี้ยคือความงดงามของวัฒนธรรมบ้านเฮา จะไปเห่อเปิ้น ไปเห่อบ้านเปิ้น ว่าเอาแก้วขี้เหี้ยมาแป๋งหัวแหวน แก้วก้อสีแดงปกไว้ในผ้า เออ ของดีๆ แต๊ๆ เอาไปซ่อนไว้ในผ้าอะ แล้วไปเห่อเมืองนอกเมืองนา เห่อฝรั่งเปิ้น หันก่อ เขามาดูถูกเหยียดหยามคนไทยขนาดนั้น ว่าเป๋นคนบ้านนอกคอกนา หูว่าสะปะสะเปื้อน นักกว่านี้กั๋นนะ ตี้เปิ้นบ่เอาลงข่าวกั๋นนะ แล้วมีเรื่องหยังจะต้องมาตบตี๋กั๋นตวย แทนตี้จะอู้กั๋นดีๆ กะ พี่มาทำไม มาธุระอะไร เป๋นคนไทยหรือคนจีนเนี่ย ถ้าอู้เป๋นคนจีน ก็ต้องได้ด่าได้ว่ากั๋น แต่กฎหมายมีก่อ ผู้ใดบุกรุกบ้านคนอื่นจะต้องเอาตี๋นถีบ เตะ ด่า มีนี่ฮะ ประเทศบัญญัติไว้ในกฎหมายนี่ คุณบุกรุกไปเขาก็แจ้งความกับตำรวจมาจับ คุณบุกรุกตี้ผมอะ คันนี้ก็เถิงขบวนก๋านศาลสอบสวนว่า เออ มันแต๊กา คุณไปเยียะหยัง เข้าข่ายกับองค์ประกอบของก๋านบุกรุกมีหยังพ่อง กฎหมายทุกอย่างมีองค์ประกอบเลยนะ เหมือนศีลห้าธรรมห้านะ มีองค์ประกอบ ฆ่าสัตว์แบบไหน เถิงจะตกนรก เถิงจะเป๋นบาป ฆ่าคนแบบไหน เถิงจะต้องติดคุก บุกรุกแบบไหน ตี้จะต้องเถิงขั้นติดคุกติดตาราง แค่มานั่งหัวบันไดบ้าน หัวบันไดชายหาด แต่ไปๆ มาๆ ซ้ำก๋ายเป๋นตี้ของสาธารณะ ตี้มันบ่ใจ้เป๋นตี้ของส่วนบุคคลละ บุกรุกตี้สาธารณะ เอาละสิ อันนี้ อ้าว เนี่ย มันต้องมีองค์ประกอบในก๋านบุกรุกเลยนะ องค์ประกอบเข้าข่าย แล้วเจ้าของบ้าน เจ้าของสถานีได้รับความเสียหายแบบไหนบ้าง บ่ใจ้ว่าคุณหมอเข้ามาในบ้านแล้วเอาค้อนมาไล่ตุ๊บสิ่งก่อสร้าง ไล่ตุ๊บต้นไม้ต้นดอก กระถุงกระถาง เหียเบ้อ อันนี้ล่ะทำลายข้าวของ อันนี้ผิดกฎหมาย เปิ้นก็มานั่งผ่อบ่ดาย อู้กั๋นดีๆ ก่ะ มาจากไหนครับ มีธุระอะไร อ๋อ เชิญข้างในก่อนครับ ถามไปถามมา หรือไม่ก็ตามสบายนะ หรือที่นี่มันเป็นที่ส่วนบุคคลนะครับ ออกไปก่อนนะครับ เดี๋ยวคนอื่นจะเดินมานั่งเต็มหมดเลย ผมก็เก็บค่าเช่าค่าที่อะไรไม่ได้ก็ว่ากั๋นไป แต่อันนี้อย่าไปตี๋นเตะมัน ตี๋นถีบ ต๋อนแรกอ้างว่ายอมฮับสารภาพในก๋านกระทำกับสิ่งเหล่านี้ บัดนี้ยอมฮับอะ บัดนี้ทำ เผลิด เผลิดแต๊กับเผลิดเล่นกับพวกนะ แล้วก็มีก๋านสาวไปถามมันนะ สาวไปเรื่อยๆ เลย ว่าไอ้หมอนี่มันรวยมาจากไหน มาอยู่เมืองไทย อันนี้อาตมาภาพบ่ได้อู้ในแง่ลบนะ อู้หมายความว่า ก๋านศึกษาแบบไทยๆ เป๋นก๋านศึกษาตี้ถูกต้อง ตึงวันตี้มันล่มสลาย เพราะเฮาเอาอารยธรรมตะวันตกเข้ามา ซึ่งมันคนละเรื่องกั๋น เหมือนเฮาซื้อสัตว์มาจากเมืองหนาวแล้วมาอยู่เมืองฮ้อนเนี่ย ถ้าเฮาบ่เข้าใจ๋สัตว์เหล่านี้ สัตว์เหล่านี้ก็จะต๋าย จะต้องหาตี้เย็นๆ หื้อมันอยู่ เพราะมันอยู่ในอากาศหนาว ถ้าเอาสุนัขเมืองฮ้อนมาอยู่น่านเมืองหนาว ก็ต้องระมัดระวัง เนื่องจากว่าอากาศมันหนาว สัตว์หนาว สัตว์ตี้เขตฮ้อน ขนก็บ่ยาว จะต้องหาตี้อุ่นๆ ตี้อุ่นๆ หื้อกับสัตว์เหล่านี้อยู่ เหมือนกับก๋านศึกษาเช่นเดียวกั๋น ถ้าก๋านศึกษามันบ่ตรงปก บ่ตรงแบบ ของผู้เฮียนเนี่ย ก็ไปยาก บ้านเฮาแต่ก่อนมันจะมีใผไว้ผม ทรงผมฮิปปี้หรอ ใส่เสื้อปุดหน้าปุดหลังอะ เสพยาบ้า ค้ายาบ้า อ๋อ อะหยังหลายสิ่งหลายอย่างอะ เหล่านี้ล้วนแต่เฮาได้ฮับอารยธรรมจากเมืองนอกมานะ บ้านเฮาแต๊ๆ มี สมัยก่อนเนี่ย บ่เกยมี บ่เกยปรากฏขึ้นมาเลย ลูกตี๋ป้อตี๋แม่ เฮามีปรากฏในหลักธรรม ธรรมะ ไปจะสอนพระเจ้าอาชาติศัตรูไปหลงเชื่อเทวทัตเนี่ย จับพระเจ้าพิมพิสารไปขัง เพื่อจะให้พระองค์สละราชบัลลังก์ พระเจ้าพิมพิสารไม่ยอม การตี๋ป้อกัน แม้กระทั่งพระโมคคัลลานะตี้ถูกฆ่าต๋ายเนี่ย ก็มาจากจาติก่อนได้ทำลายป้อทำลายแม่ ป้อแม่ต๋าบอดเอาไปป่อยไว้ โจรมาปล้นน่ะ ไปตั๋วเองเนี่ย ป้อเป๋นโจรมาปล้นลูก แม่ก็บอกลูก ต๋าของแม่ พ่อแม่มองไม่เห็นทั้งสองข้างเลย ป่อยแม่ไว้เถอะลูก แล้วก็รีบหนีไปเอาตั๋วรอด แม่อยู่ไปจะอยู่กับลูกได้ไม่นานหรอก แม่ก็ต้องจากไป ผลกรรมเหล่านี้ตี้พระโมคคัลลานะนี่เยียะหื้อป้อหื้อแม่เนี่ย ติดมาเถิงต๋อนนี้เป๋นพระอรหันต์ มีคนมาตวยฆ่าสองสามรอบแล้ว เปิ้นหลบไม่ทัน เพราะว่าเป๋นพระอรหันต์นี่ ได้อภิญญาหก เหาะเหินเดินอากาศได้ พระโมคคัลลานะ สุดท้ายเปิ้นต้องยอมฮับกฎแห่งกรรมตี้ได้ทำกับแม่กับป้อไว้ ถูกโจรฆ่า ราบจ๋นเปิ้นแหลวแหล่แหลวแหล่ เนี่ยบาปกรรม สิ่งเหล่านี้มันจะฝังจิตฝังใจ๋ละอ่อน ญาติโยม เฮาจะต้องสอนตั้งแต่น้อยๆ อะ เมืองประเทศทางศาสนา ศาสนาพราหมณ์หรือฮินดู หรือศาสนาอยู่ในกลุ่มของเทวนิยมเนี่ย ตี้ไหว้พระเจ้าเป๋นหลักเนี่ย เปิ้นสอนมาตั้งแต่อ้อนแต่ออดนะ ถ้าเปิ้นถามนะ แม่ แม่ อันนี้ใผเอามาหื้อ อ๋อ พระพรหมท่านลิขิตลูกเอ้ย เนี่ย ละอ่อนมันก็เจื้อพระพรหมตั้งแต่น้อย อู้ พระพรหมมันใจ๋ดีฮะ พระพรหมท่านลิขิตนะลูกเอ้ย บางทีก็เกิดวันสำคัญขึ้นมา อ้าว หลับต๋า หลับต๋า เอาของตี้ลูกอยากได้นะ อยากได้อะไรไหมลูก ซ่อนไว้ เอา หลับต๋านะลูกนะ วันนี้วันสำคัญนะ